বছরভর পাহাড়ের টানে সিকিম ঘুরতে যান পর্যটকরা। বিভিন্ন জায়গা থেকে পর্যটকদের সিকিমে আগমনের পাশাপাশি সবচেয়ে বেশি পর্যটকের আগমন ঘটে বাংলা থেকেই। তবে পাহাড় ঘুরতে যাওয়ার ক্ষেত্রে খরচ প্রতিটি পর্যটকদের কাছে মাথা ব্যথার কারণ। এনজিবি থেকে বেশিরভাগ পর্যটকই গাড়ি ভাড়া করছে, তার ক্ষেত্রে ভাড়া অনেকটাই বেশি পড়ে যায়। তাই খরচা বাঁচাতে বাসে করে মাত্র 190 টাকাতেই আপনি সিকিম যেতে পারবেন, এবং টিকিট কাউন্টারে গিয়ে টিকিটও কাটতে হবে না। অনলাইন অ্যাপের মাধ্যমেই আপনি নিজের পছন্দ মতো জায়গা বেছে নিতে পারবেন। ये आपको डायरेक्टली इधर आने का कोई ज़रूरत नहीं है। आप डायरेक्टली घर में बैठ के मोबाइल से आप मेक माई ट्रिप में जाके ये रेड बस का टिकट बुक कर सकते हैं इसमें। ये आपका ऑल ओवर सिक्किम का, ऑल ओवर सिक्किम में गैंगटोक, स्पेशली गैंगटोक, पेलिंग और राबंगला, ये 3 डेस्टिनेशन अभी अवेलेबल है। इसका मेन ऑनलाइन का मेन कारण क्या है, क्यों करना पड़ा? देखिए, पैसेंजर को कोई कलकत्ता से आ रहा है, कोई गुवाहाटी से आ रहा है, कोई बॉम्बे से आ रहा है, उनको इधर काउंटर में आना पड़ता है ना टिकट के लिए, तो नहीं मिलने का चांसेस ज़्यादा रहता है सीज़न का टाइम में। तो अभी घर बैठे बैठे पहले ही टिकट बुक करके आता है वो लोग, ये सुविधा होता है टूरिस्ट के लिए। भाड़ा के শিলিগুড়ি থেকে সিকিম গাড়িতে যেতে গেলে 3 থেকে 4 হাজার টাকা খরচ হতে পারে, কিন্তু সস্তায় সিকিম যাওয়ার ব্যবস্থাও রয়েছে। সিকিম ন্যাশনাল ট্রান্সপোর্টের বাস স্ট্যান্ডে এসে সেখান থেকে বাস ধরে 190 টাকাতেই সিকিম যাওয়া যায়। তবে তবে পর্যটকদের আরও সুবিধা করতে এখন অনলাইন অ্যাপের মাধ্যমেই টিকিট কাটার সুব্যবস্থা করে দিল এসএনটি কর্তৃপক্ষ। বাড়িতে বসেই অ্যাপের মাধ্যমে অনলাইনে টিকিট কেটে নেওয়া যাবে, আর তারপর শিলিগুড়িতে নেমেই বাসে চেপে চারপাশ দেখতে দেখতে চলে যেতে পারেন पहले সিকিম। अपना डिपार्टमेंट का एक पोर्टल था, वो ऑनलाइन चलता था, वो खुद का था, लेकिन अभी जो आया है वो मेक माई ट्रिप का है, वो अच्छा वाला है। टूरिस्ट का कैसा रिस्पांस मिल रहा है इसके बाद? बहुत अच्छा मिल रहा है, टूरिस्ट को बहुत सुविधा हो रहा है। ये सब अच्छी तरह से घर में बैठ के टिकट करके आ रहे हैं वो लोग, अपना पसंद का सीट भी मिल रहा है। अपना पसंद का सीट मिल रहा है उन लोगों को। सीट के लिए अलग चार्जेस है या नहीं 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 नहीं, सब नॉर्मल सीट, एक ही रेट है सबका, चाहे आगे मिले पीछे मिले, एक ही रेट है उसमें। कितने बसेस होंगे? बसेस तो देखिए, इस डिपेंड आज के शेड्यूल में कितना बस आता है उस हिसाब से होता है। नॉर्मली ऐसा ही आपका 8-10 बस रहता ही है, ऑफलाइन भी रहता है 4-5 तो बस। जिसको ऑनलाइन नहीं मिलता है वो ऑफलाइन भी आके ले सकता है वहाँ यहाँ पे, ऐसा। সিকিম ন্যাশনাল ট্রান্সপোর্টের এক কর্মকর্তা বলেন যে তাদের এখানে অনলাইনের মাধ্যমে টিকিট কাটার সুব্যবস্থা করা হয়েছে। বেশিরভাগ পর্যটক দক্ষিণবঙ্গ থেকে এখানে ঘুরতে আসে, তবে বাস স্ট্যান্ডে এসে টিকিট কাটতে গেলে অনেক সময় টিকিট পেতে অসুবিধা হয় তাদের। তাই তাদের কথা মাথায় রেখেই অনলাইনে টিকিট কাটার সুব্যবস্থা করা হয়েছে। এখন বাড়িতে বসেই আগাম টিকিট কাটতে পারবেন পর্যটকরা। কলকাতা থেকে আগত এক পর্যটক বলেন যে আগেই টিকিট কেটে এসেছি, তাই অনেক সুবিধা হচ্ছে, কারণ এর আগে যখন এসেছিলাম তখন এখানে এসে টিকিট কাটতে গিয়ে টিকিট পাচ্ছিলাম না। এখন এই সুব্যবস্থা করে দেওয়াতে আমাদের অনেকটাই সুবিধা হবে। দার্জিলিং থেকে অনির্বাণ রায় রিপোর্ট, লোকাল 18 বাংলা।